여러분 안녕하세요. 영어제국의 영재쌤 인사드립니다. 오늘은 수능 특강 영어 독해 연습 2강 12번을 보도록 하겠습니다. 5세기에 그리스의 철학자 프로타고라스는 선언을 했대요. 인간이 만물의 척도다 라고요. 이 말을 다시 풀어서 말해보면, 다시 말해서 우리는 세상에 대해서 얼마나 쓸모가 있습니까? 당신은 무슨 쓸모가 있습니까? 라고 세상에게 물어볼 만한 자격이 있다고 느끼는 것이래요. 우리는 추정합니다. 대절 전체라고 가정을 합니다. 우리가 세상의 표준, 기준이라고 추정을 해요. 가정을 해요. 우리가 세상의 기준이야. 이 말은 무슨 말이냐? 모든 만물이 우리에게 비교되어져야만 한다라는 것을 말하는 것이죠. 그래서 우리가 세상의 기준이고 모든 만물은 우리에게 비교가 되어야 된다라고 가정을 하고 있습니다. 추정하고 있습니다. 그러한 추정은 우리가 많은 것을 간과하게 만듭니다. 사역동사 목적어 동사 원형이니까 정리하세요. 능력들인데요. 어떤 능력들이냐면 우리를 인간답게 만들어준다고 말해지는 능력, 즉 우리를 인간답게 만들어준다고 일컬어지는 능력들은 그 능력이 무엇이냐면 공감, 의사소통, 슬픔, 도구를 만드는 것, 기타 등등과 같은 이런 능력들은 전부 다 존재해요. 다양할 정도로 다른 지적 존재들의 사이에서도요. 이 지적 존재들이 누구냐? 우리와 함께 세상을 공유하고 있는 지적 존재들이에요. 됐죠? 우리를 인간답게 만들어준다라고 일컬어지는 능력, 즉 공감, 의사소통, 슬픔, 도구를 만드는 것, 기타 등등의 이러한 능력 전부는 우리와 함께 세상을 공유하는 다른 지적 존재들 사이에서도 다양할 정도로 존재합니다. 동물들이죠. 척추를 가지고 있는 동물들이니까 척추 동물들은 어류도 들어가고요. 양서류, 파충류, 조류, 그리고 포유류도 척추 동물이죠. 그러니까 얘네들은 가로 안에 있는 얘네들은 싹 다 척추 동물인데 이 척추 동물들은 전부 다 공유하고 있어요. 동일한 기본 골격, 장기, 내장기관이죠. 그 다음에 신경계, 호르몬, 그리고 행동을 공유하고 있습니다. 어렵지 않죠? 뭐뭐와 마찬가지죠. 자동차 각각의 다른 모델들이 엔진, 동력 전달 체계, 4개의 바퀴, 문, 그리고 좌석을 가지고 있는 것과 마찬가지로 우리는 주로 외부적인 윤곽, 외부의 윤곽과 몇 가지 내부적인 변경이라는 점에서만 다릅니다. 이거죠. 이 말은 무슨 말이냐면요. 자동차가 세계에 엄청나게 많죠. 뭐 벤츠부터 뭐 여러 가지 막 외제차들 쭉 있고 그다음 국산차 있잖아요. 이런 모델 엄청나게 많은 자동차들이 있는데 그 자동차들이 기본적으로 가지고 있는 게 뭐예요? 그렇죠. 엔진이죠. 동력 전달 체계 있죠. 바퀴 4개죠. 문짝이 있죠. 그다음에 좌석도 있잖아요. 그러나 어떤 거는 벤츠고 어떤 거는 뭐 S사 자동차 아니면 K사 자동차 이렇게 구분할 수 있는 거는 딱 뭐가 달라요? 그냥 외적인 윤곽이 달라요. 외적인 껍질이 다를 수 있잖아요. 그리고 또 내적인 뭐 어떤 변경면에서 다르다는 거는 굉장히 좋은 엔진을 쓰는 고급차가 있기도 하고 그 다음에 좀 상대적으로 저가형 가벼운 엔진을 쓰는 것도 있잖아요. 이것처럼 내부의 어떤 이런 변경면에서 조금 다르다라는 것 뿐이에요. 그러니까 우리도 뭐냐면 척추동물의 포유류에 우리가 속하잖아요. 그런데 기본 골격들은 다 가지고 있어요. 똑같아요. 그러나 우리의 겉모습, 얼굴 모습이 다르죠. 그 다음에 우리가 가지고 있는 그 골격이라든가 장기라든가 신경계나 호르몬이나 어떤 행동들이 조금 어류나 조류나 파충류나 뭐 조류 다른 것보다는 다를 거라는 거예요. 이해되시죠? 하지만
순진한 자동차 구매자들처럼 대부분의 사람들은 오직 동물들의 다양한 겉모습만을 바라볼 뿐이다 라고 이제 마무리를 하고 있네요. 마무리 정리하겠습니다. 이제 인간이 만물의 척도래요. 이 말은 무슨 말이냐? 우리가 세상에 대해서 당신은 무슨 쓸모가 있는가라고 물어볼 만한 자격이 있는 거라고 생각을 하는 거예요. 그래서 이 말은 우리는 세상의 기준이다. 그러니까 모든 만물이 우리와 비교가 되어야 된다라고 얘기를 하고 있죠. 근데 이러한 추정은 많은 것을 간과하게 만듭니다. 사실 우리를 인간답게 만들어준다라고 하는 이 능력들은 다른 지력을 지닌 존재들에게도 다양한 정도로 존재를 하거든요. 그리고 여기 이제 척추동물이 나오잖아요. 여류, 양서류, 파충류, 조류, 포유류들 모두 척추동물에 해당되는데 얘네들도 모두 다 동일한 기본 골격, 장기, 신경계, 호르몬, 행동을 공유하고 있어요. 우리와 똑같은 장기 기관들이 있잖아요. 골격부터. 자동차의 비유를 해보자면 자동차의 모든 엔진, 동력 전달 체계, 4개의 바퀴, 문자석, 문과 좌석 이런 것들은 동일한데 단지 다른 건 뭐예요? 외부의 모습, 겉모습이 좀 다를 뿐이고 그 다음에 그 안에 있는 내부적인 변경면에서 좀 다르다는 거예요. 내부적인 엔진이 다르다든가요. 이렇게요. 그 다음에 이제 그런데 애석하게 사람들이 어떠냐면 동물들의 다양한 겉모습만 보고 그 내면의 안에 있는 어떤 좀 더 내면의 뭐 중요한 부분들을 못 본다는 거죠. 그래서 우리는 겉모습만 보고 동물의 겉모습만 보고 우리가 인간이 만물의 척도다라고 이제 이렇게 결론을 짓는다는 것이죠. 이제 한마디로 요약 정리하겠습니다. 인간은 자신들이 만물의 척도, 즉 만물의 중심이라고 생각을 하지만 이것은 많은 것을 간과하고 있습니다. 사실은 인간과 다른 동물들은 기본적인 특성을 공유하고 있다라고 하는 것을 알려주는 내용입니다. 여러분들 지금까지 공부한다고 고생 많으셨습니다. 영어 제국 많이 사랑해 주시고요. 이 영상이 여러분들에게 도움이 되었으면 좋겠습니다. 감사합니다.